ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ޕޯޑިއަމްގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ އިނގޭ. ޕޯޑިއަމްގެ އަނެއްކާވެސް އާ މައުޟޫއެއް. މިއަދުވެސް ހަމަ މުދައްރިސް އާދަމް ޒާހިރު މިއުޅެނީ ތިޔަ ކުދިންނާއެކީ އިނގޭ. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް ވަރަށް މުހިއްމު ބައިތަކެއް ހިމެނޭނެ އިނގޭ. ހުރިހާ ކުދިން ތައްޔާރަށްތަ ތިޔަ ތިބީ؟ ތިޔަ ކުދިން އެނގޭތަ މި ޕްރޮގްރާމްގެ މައިގަނޑު ބޭނުމަކީ ވާހަކަ ދައްކަން ދަސްކުރުން. ޕޯޑިއަމެއްގެ ކުރިމައްޗަށް ނޫނީ މައިކެއްގެ ކުރިމައްޗަށް އަރާ ވާހަކަ ދައްކަން ދަސްކުރުން. ތިޔަ ކުދިން އެނގޭތަ ވާހަކަ ދައްކަން؟ މިހާރު ވަރަށް ގިނަ ފިލާވަޅު ހިނގައްޖެ ކުރިއަށް އިނގޭ. މުދައްރިސް ހަނދާންވާ ގޮތުން 15 ވަރަކަށް 14 ވަރަކަށް މުހިއްމު މައުލޫމާތު ތިޔަ ކުދިންނަށް ދެވިއްޖެ. އަނެއްކާ ސުރުޚީތަކެއް ވެސް އެވަރަށް ދެވިއްޖެ. އެހެންނު؟ ހުރިހާ އެއްޗެއް ހިތުގަ އެބަހުރިތަ؟ އަވަހަށް ތައްޔާރުވޭ. މިއަދުވެސް މުދައްރިސް މިހާރު މިދަނީ މިއަދުގެ ކުލާހަށް އިނގޭ. ކުލާހަށް ގޮސް ތިޔަ ކުދިންނާއެކު ހަމަ ބައްދަލު ކުރާނަން. އަވަހަށް ތައްޔާރުވެލާ ހުރިހާ ކުދިން. ރެކޯޑް ކުރާ އެއްޗެހިވެސް ތައްޔާރު ކުރާތި އިނގޭ. މި ޕްރޮގްރާމްގަ ހިމެނޭނެ މިއަދުވެސް މައުލޫމާތުގެ ބަޔަކާ، ނަމޫނާ ތަގްރީރަކާ، ދެން ކުލާސް މަސައްކަތް ތިޔަ ކުދިން ކުރަން ވާނެ އިނގޭ. ދެން ވާހަކަ ދެއްކުން ތެރިކަމުގެ މައުލޫމާތެއް ވެސް ހިމެނޭނެ. މިއަދުގެ މައުޟޫ ނުބުނާނަން އިނގޭ، ފަހުން ބުނާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ތިޔަ ވީ އިނގޭ. މިއަދު އެބަ ފެނޭ ކުރީގެ ކުލާސްތަކުން ފެންނަ ކުދިން ވެސް އިނގޭ. އެންމެ އެކޮޅުގައި ކޮން ކުއްޖެއް؟ ހަނާން. ހަނާން ދޯ؟ ހަނާން ކުރިން އަޔޭ މި ކުލާހަށް ދޯ؟ އައިންތަ ހަނާން؟ ރަނގަޅު ދޯ؟ މި ކުލާސް ރަނގަޅުތަ ދާގޮތް؟ ލައްބަ. ރަނގަޅު ދޯ؟ ދެން މީ ކޮން ކުއްޖެއް؟ މޫމިން. މޫމިން. މޫމިން ވެސް މީ ކުރީގަ މި ކުލާހަށް އަންނަ ކުއްޖެއް ދޯ؟ ލައްބަ. ފަހުން ދޭތެރެކުން ބައެއް ކުލާހަށް ނާދެވި ވަނީ އިނގޭ. ދެން މީ ކޮން ކުއްޖެއް؟ ޔޫސުފް. ޔޫސުފް ތީ އާ ކުއްޖެއް ދޯ މި ކުލާހަށް؟ ލައްބަ. މި ޕްރޮގްރާމް، މި ފިލާވަޅު ދާގޮތް އިނގޭތަ މި ކުލާސް ދާގޮތް؟ ނޫން، ނޭނގެ. ރޭޑިއޯއިން އަޑުއަހަން. ވަރަށް މަޖާ މި ކްލާސް. އެހެންވީމަ ނަސީބެއްތާ އާދެވުނުކަން ދޯ؟ ލައްބަ. ޔޫސުފް، މި ކުލާހުގަ އޮންނާނެ މައުޟޫ ވެސް އިނގޭ. މިއަދުގެ މި ކުލާހުގެ މައުޟޫއަކަށް މުދައްރިސް ހަދައިގެން މިއުޅެނީ ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. މޫމިން، ކޮބާ މިއަދުގެ ސުރުޚީއަކީ؟ ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. މުދައްރިސް އެހާ ރީތިކޮށް ކީމަސް ތިކީ ވަރަށް އެހެން ގޮތަކަށް. އަލުން ހިނގާ ކިޔާލަން. އަލުން ކިޔާލަން. ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. ޔަގީނޭ މީ ހަނާން ތިޔަށްވުރެ ރީތިކޮށް ކިޔާނެ. ހަނާން ކިޔާލަބަ. ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސްގެ ފިލާވަޅު. ފައިދާ. ބަރާބަރު ތީ އިނގޭ. މޫމިން ރަނގަޅޭ، އެކަމަކު ހަނާން އަދި މާ މޮޅުހެން މުދައްރިސަށް ހީވޭ އިނގޭ. މިއަދުގެ ސުރުޚީއަކީ އެއީ. އެކަމަކު މިއަދު އަނެއްކާ އެބައޮތޭ ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް ހަމަ ވާހަކަ ދެއްކުން ތެރިކަމާ ބެހޭ ގޮތުން ވެސް އިނގޭ ޔޫސުފް. ލައްބަ. ރަނގަޅު. މިއަދުގެ މި ބައިގަނޑު ވާހަކަ ދެއްކުން ތެރިކަމަށް މައުލޫމާތު ކިޔާލަދޭނީ ތަންކޮޅެއް ފަހުން އިނގޭ. ކޮންމެ ދުވަހަކުވެސް މި ޕްރޮގްރާމްގަ އޮންނާނެ ވާހަކަ ދެއްކުން ތެރިކަމާ ބެހޭ، އެ ސުރުޚީއާ ބެހޭ މައުލޫމާތުކޮޅެއް ވެސް ދިނުން. މޫމިން، ކޮބާ ވާހަކަ ދެއްކުން ތެރިކަމަކީ އަސްލު؟ ވާހަކަ ދެއްކުން ތެރިކަމަކީ ޕޯޑިއަމް ކައިރިއަށް ގޮސް އޯޑިއެންސާ އެ ދައްކާ ވާހަކައެއް އެމީހުން އެނގޭ. މިސާލަކަށް އޯޑިއެންސާ ވާހަކަ ދައްކަނީ މިއަދު މި ގޭގަ ކޯޗެއްތޯ ކެއްކީ، އެއީތަ؟ ނޫން، ނޫން، ނޫން. ނޫން. ކޮބާ ހަނާން ވާހަކަ ދެއްކުން ތެރިކަމަކީ؟ ވާހަކަ ދެއްކުން ތެރިކަމަކީ ކޮންމެސް މައުޟޫއަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުން. މައުލޫމާތު ވެސް ހުންނަން ޖެހޭނެ ދޯ؟ ލައްބަ. މައުލޫމާތު ދޭއިރުގަ ދޭންވާނީ މިހާރު އަޑުއަހަން ތިބޭ މީހުން އަޑު އެހިޔަސް ނޭހިޔަސް ހެޔޮ ދޯ؟ ނޯ. ނޫން. ކިހިނެއް ހަދާނެ؟ ޝައުގު އުފެދޭ ގޮތަށް ވާހަކަ ދައްކަން. އެއީ ވާހަކަ ދެއްކުން ތެރިކަމަކީ ދޯ؟ ބަޔަކާ ކުރިމަތިލާ، ޔޫސުފް، ބަޔަކާ ކުރިމަތިލާގެން އެމީހުން އަޑުއަހާ ހިތްވާ ގޮތަށް މި މައިކަކުން ނޫނީ މައިކަކުން ނޫން ވިޔަސް، ސްޓޭޖަކަށް އަރާ އަދި ނާރާ ވިޔަސް އެމީހުންގެ ކުރިމައްޗަށް ހުއްޓި ވާހަކަ ދައްކަންޏާ އެ ކޮން ކަމެއް ކުރުމެއް؟ އެ ވާހަކަ ދެއްކުން. ވާހަކަ ދެއްކުން. އެކަމުގަ ވަރަށް މޮޅިއްޔޯ އޭނަ. އެހެން ވެއްޖާ އޭނައަކީ ކޮންކަހަލަ މީހެއް؟ ވާހަކަ ދެއްކުންތެރިއެއް. ވަރަށް ރަނގަޅު. އޭނަ މޮޅިއްޔާ ވާހަކަ ދެއްކުންތެރިއެއް. ތިޔަ ކުދިން ވެސް މޮޅު ދޯ ބައެއް ކަންތައްތަކަށް؟ ލައްބަ. ލައްބަ. ކޮންމެ ކުއްޖަކުވެސް މޮޅުވާނެ ބައެއް ކަންތައްތަކަށް، ބައެއް ކުދިން މޮޅެއް ނުވާނެ ބައެއް ކަންތައްތަކަށް. އެހެންވެ މޮޅު ނުވާ ކަންތައްތައް ދަސްކުރީމާ ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާނެ. މޫމިން، މިއަދުގެ ސުރުޚީއަކީ ކޮބައި؟ ބަލާލި ކޮންމެ ދިމާޔަކުން ސައިންސުގެ ފައިދާ. މި ފަހަރު ވަރަށް ރީއްޗޭ. ސައިންސަކީ ކޮބާ ހަނާން؟ ސައިންސަކީ ކޮންމެސް މާއްދާއެއް. ވަރަށް މޮޅު. ތީ އަދި މާ މޮޅު ޖަވާބެއް އިނގޭ. ޔޫސުފް، ކޮބާ ސައިންސަކީ؟ ސައިންސަކީ ކާއެއްޗެއް. ދޯ ހަނާން؟ ސައިންސް ކާނެ ދޯ؟ ނުކާނެ. ސައިންސް ކިޔާ ކާއެއްޗެއް ހުންނަ ކަމެއް އަދި އަޅުގަނޑަކަށް ނޭނގެ. އުޅޭ. ކޮންމެސް އެއްޗެއް ހަދާފަ ބޭރުގަ ޖަހާމަ ދޯ ސައިންސް. މޮޅުވާނެއްނު. އަޅުގަނޑަށް ހީވަނީ ސައިންސަކީ ކޮންމެސް އެއްޗަކާ ބެހޭ ގޮތުން މައުލޫމާތެއްގެ ކިޔާ ނަމެއްހެން. އެ ވަރަށް ރަނގަޅު އިނގޭ. މިއަދު މިހާރު މި އުޅެނީ ސައިންސާ ބެހޭ މައުލޫމާތުކޮޅެއް ދޭން. އެކަމު މުދައްރިސް މައުލޫމާތުކޮޅު މި ބިނާކުރަނީ ބަލާލި ކޮންމެ ދިމާއަކުން ސައިންސުގެ ފައިދާ. މިއަށް ވިސްނާގެން. އެކަމަކު ފައިދާގެ ބައި އެހާ ބޮޑަށް ތިޔަ ކުދިން ލައްވާ ކިޔުއްވާނީ ފަހުން. އެހެންވީމަ މުދައްރިސް ކޮންމެސް ވަރަކަށް މައުލޫމާތު ދޭނެ އިނގޭ. ތައްޔާރުތަ މޫމިން؟ ލައްބަ. މޫމިން ސައިންސް މާނަ ކުރަނީ ކިހިނެއް؟ ކޮންމެވެސް ހޯދުމެއް. ވަރަށް ރަނގަޅު. ކޮންމެވެސް ހޯދުމެއް އެ ސައިންސް. މިސާލަކަށް ދުނިޔެއަކީ ވަށް އެއްޗެއްކަން ކުރިޔަކު މީހުން ގަބޫލެއް ނުކުރޭ. ދުނިޔެ ވަށްކަން ހޯދަން ބޭނުންކުރި އިލްމަށް ކިޔާނީ ކީކޭ؟ ސައިންސް. ބަރާބަރު. ތެދެއް ހަނާން؟ ލައްބަ. އެކަމަކު ދުނިޔެ ވަށްވިޔަސް މި ކަނޑު އޮންނަނީ ތެދަކަށް ދޯ އެއްވަރަށް؟ ހަނާން؟ ލައްބަ. ނުބައި. ކިހިނެއް ދުނިޔެ ވަށްވިއްޔާ ކަނޑުވެސް އޮންނާނީ ވަށްކޮށެއްނު. ދުނިޔެ ވަށާ ކަނޑު މޫދު މި އޮންނަނީ. ކިހިނެއް ކަނޑު އޮންނާނީ ތެދަށްތަ؟ މި ކިޔަނީ ފްލެޓް ކޮށޭ އެގޮތަށް އެއްވަރަށް ތަޅުމެއްހެންތަ އޮންނާނީ؟ ނޯ. ވަރަށް ރަނގަޅު މިހާރު އިނގޭ. މި ސައިންސު މި ލަފުޒު މުދައްރިސަށް އިވޭ ހަމަ ވަރަށް ގިނަ ފަހަރު އަސްލު ހަމަ ސިކުނޑީގަ މުދައްރިސަށް ކުރަހާލެވެނީ ބޮޑު ދާގަނޑެއް ކަހަލަ ރޮނގުތަކެއް. ދާގަނޑު އެނގޭނު މަސް ހިފާ ދާ. ލައްބަ. ދެން އެހެން ގޮތަށް ބުނަންޏާ އަދި އެހެން އެއްޗެއް ވެސް ސިފަ ކުރެވިދާނެ އިނގޭ. މިސާލަކަށް ވެބެއް މަކުނުވާ ފުރާފަ އެގޮތަށް މުދައްރިސަށް ފުރާލެވެނީ. އޭގެ ކޮޅު މުދައްރިސަކަށް ނުފެނޭ ކިތަންމެ ދުރަށް ދިޔަސް. އޭގެ މާނައަކީ އަނެއްކާވެސް ކޮޅެއް، އަނެއްކާވެސް ކޮޅެއް ފެންނަނީ. ސައިންސަކީ އެކަހަލަ އެއްޗެއް. އޭގެ މާނައަކީ ސައިންސް ކިހިނެއް މި ވަނީ؟ ސައިންސަކީ ހަމަ ދާގަނޑެއް ކަހަލަ. އާ ކަމެއް ފެންނަ. ނިމުމެއް ނެތް. ނިމުމެއް ނެތް. ހޯދުންތައް ބައިވަރު އެއްޗެއް. އިނގޭ؟ ވަރަށް ގިނަ. ވަރަށް ގިނަ ވާނެ. މިސާލަކަށް ތިޔަ ކުދިންގެ ބޮލުގަ ތިހުރިނީ އިސްތަށި ދޯ؟ ލައްބަ. އިސްތަށި އެ ހިސާބުން އިސްތަށްޓެއް އުފުރީމަ ދެން ހުންނާނެތަ އިސްތަށީގެ ބަލާނެ ތަނެއް؟ ނޯ. ނޯ. ނުހުންނާނެ. ހުންނާނެ. އެއީ މިސާލަކަށް އިންވެސްޓިގޭޝަނަކަށް ދީފިއްޔާ، ދީފިއްޔާ އިސްތަށި ފަޅާލާނެ. ކިތަންމެ ހިމަވިޔަސް ފަޅާލާނެ. އަނެއްކާ އޭގެ ތެރޭގަ އޮންނަ ކުޑަކުޑަ ސެލްއެއް ވެސް ފެނިދާނެ، އެވެސް ފަޅާލާނެ. އަނެއްކާ އޭގެ ތެރެއިން ވެސް ފަޅާލާނެ. އެ މާނައަކީ ހޯދަމުން ހޯދަމުން އެދަނީ ލޮލަށް ނުފެންނަވަރުގެ ކުދި ކުދި އިލްމުތައް. އެ އިލްމަށް ކިޔަނީ ކީކޭ؟ ސައިންސް. ބަރާބަރު. ތިޔަ ކުދިން އެނގޭތަ ސައިންސަކީ ހަގީގަތުގަ ހަރަކާތެއް؟ ސައިންސަކީ ހަގީގަތުގަ ހަރަކާތެއް. އޭގެ މާނައަކީ ކޮންމެވެސް އަސްލެއް އެއިން ހޯދޭ އެއްޗެއް. އިނގޭ؟ ކޮބާ ސައިންސަކީ؟ ހަރަކާތެއް. ސައިންސަކީ ހަރަކާތެއް. ދެން އަސްލެއް ހޯދޭނެ. އަސްލެއް ހޯދޭނެ. ބަރާބަރު. އަދި އޭގަ ގުދުރަތީ އަސްލެއް ވާނެ. ގުދުރަތީ އަސްލަކީ ކޮބާ؟ މީހަކު ހެދި އެއްޗެއް ނޫނޭ އޭގަ ވާނެ. އެއީ މާތް ﷲ. މާތް ﷲ. އެހެންވީމަ އެ އެއްޗެއް އުފެދުމުގަ އެއާ އެއްކޮށް ވާނެ. މި ދެން ސައިންސުގެ އޮންނާނެ ކޮންމެސް ތެދެއް. އިތުރަށް ދޮގެއްކަމަށް ބުނާނެ އެއްވެސް ފުރުސަތެއް މީހަކަށް ނޯންނާނެ. ލަފައެއް. ލަފައެއް ނޯންނާނެ. މިސާލަކަށް ދުނިޔެއަކީ ވަށް އެއްޗެކޭ. ފުރަތަމަ ހީވީ. އެކަމް އޭގެ ތެދު އެބައޮތެއްނު. ލައްބަ. އަސްލަކީ ކޮބާ؟ އަސްލަކީ ބޯޅައެއް ނޫން. އަނެއް ވަށްކޮށެއް ނޫން. ވަށްކޮށެއް ނޫން ދުނިޔެ އޮންނަނީ. ކިހިނެއް އޮންނަނީ؟ އަނެއް ކުޑަކޮށް ވަށްކޮށް ދެން ދެކޮޅުން ހުންނަނީ ކުޑަކޮށް ކުރިއަށް ނޫން. ދެން މުދައްރިސްމެން އެ ކިޔާނީ ކުކުޅު ބިސް އޮންނަނީ ވަށްކޮށްތާ އަސްލު. އެކަމަކު ކުކުޅު ބިސް ބުރޭ މީހުން ބުނާނެ. ދެން ކޮންމެ ގޮތެއްވެސް ދުނިޔެ އޮންނަނީ ވަށްކޮށޭ ބުނާނެ. އިނގޭ؟ ލައްބަ. ދެން އެ އެއްޗެއް އެކަމަށް އަހަރުމެން ޖެހޭނީ ފޮރުވިފަ ހުންނަ އިލްމު ހޯދަން. ހޯދެން ދެން އެއީ ނުފެންނަ އެއްޗަކަށް ވާނީ. ހޯދުނީމަ ސައިންސުގެ އާ ހޯދުމެކޭ ކިޔާނެ. ލައްބަ. ހޯދުނީމަ ކިޔާނީ ކީކޭ؟ ސައިންސްގެ އާ ކަމެއް. ރަނގަޅު. ދެން މުދައްރިސާ ތިޔަ ކުދިންނާ ދެން ކިޔަވާ ހުރިހާ ކުދިން ޖެހޭނީ ދަސްކޮށްގެން، ދެނެގަނެގެން، ލެބޯޓްރީތަކަށް ގޮސްގެން، ތަހުލީލު ކޮށްގެން އެއްޗިހި ހޯދަން. އިނގޭ؟ އަދިވެސް ނުހޯދޭ ވަރަށް ބޮޑު އެއްޗެއް އެބައޮތޭ. ބައެއް ބަލިބަލީގެ ބޭސް ނުހޯދޭނު. ލައްބަ. ލައްބަ. އެ ކޮންމެސް ދުވަހަކު ހޯދޭނެ. އިނގޭ؟ ތިޔަ ކުދިން މިއަދު މި ދެކެނީ ޓެކްނޮލޮޖީ. ލައްބަ. މިސާލަކަށް ޔޫސުފް އަތު އެބަ ޔޫސުފަށް ވުރެ ބޮޑު ގަޑި. ނޫންތަ؟ މީ އިސްކޮޅަކަށް ވެސް ނާރާ. އިސްކޮޅަކަށް ވެސް ނާރާ. އެހެން. މައްސަލަ ބޮޑު ގަޑިއެއް އެބައި. ދެން އަނެއްކާ މި ހަނާންގެ ބޮލުގަ އެބައި މި އިސްތަށިގަނޑު ހިފައްޓާ އެއްޗެއް. އެއަށް ކިޔަނީ ކީކޭތަ ހަނާން؟ ބޭންޑެއް. ބޭންޑެއް އެބައި. އެ މިކަހަލަ ކަންތައްތައް. މައިކަކުން ވެސް. މައިކަކުން ވާހަކަ. މި އެއްޗިހި އުފެއްދުމުގެ ޚިޔާލަށް ކިޔަނީ؟ ސައިންސް. ސައިންސް. ދެން އެ އުފެއްދީމަ އެ އުފެއްދީ ޓެކްނޮލޮޖީގެ ވެސް. ދެން މިސާލަކަށް ސަމުސާއަކީ ކީއްކުރާ އެއްޗެއް؟ ސަމުސަލަކީ އެއީ އެއްޗެއް ކާން، ސައިގިރަން ބޭނުން ކުރާ އެއްޗެއް. ބަރާބަރު. އެކަމު ދަޅު މަތި ނަގަން އޮންނަ އެއްޗެއް ނޫނެއްނު. ލައްބަ. އެކަމު ދަޅު މަތި ނަގައެއްނު. ލައްބަ. އެއީ ސައިންސް. މި ޓެކްނޮލޮޖީ. އިނގޭ؟ އެގޮތަށް ހެދީމަ އެއަށް ކިޔަނީ ކީކޭ؟ ޓެކްނޮލޮޖީ. އިނގޭ؟ ދެން މި ޒަމާނުގެ އެންމެ އަޖާއިބު ކުރުވާ ޓެކްނޮލޮޖީ ތަކަކީ ކޮބާ އެގޮތަށް އީޖާދު ކުރާ އެއްޗެހި؟ ކޮމްޕިއުޓަރ. ކޮމްޕިއުޓަރ. ފޯނު. ފޯނު. ދެން ކޯޗެއް؟ ސްމާޓް ޑިވައިސް. ސްމާޓް ޑިވައިސް. ވަރަށް ބަރާބަރު. ގަޑި. ގަޑި. މި ގޮހޮރު ތެރެ ވައްދާ ކެމެރާޔޯ؟ އެކްސްރޭ. އެކްސްރޭ ވަރަށް ރަނގަޅު. މި ހުންނަނީ ޓެކްނޮލޮޖީގެ މި އެއްޗިހި. ކޯޗެއް؟ މައިކު ވެސް ރަނގަޅު. ދެން އަދި ކޮބާ ވަރަށް ބައިވަރު މިކަހަލަ އެއްޗެހި. ތިޔަ ކުދިން އެނގޭތަ މި ހުރިހާ އިލްމެއްގެ އެންމެ ވަރުގަދަ އެއް އެހީއެއް ހިސާބު އިލްމު؟ ކާކު ހިސާބު އިލްމު އުފެއްދީ؟ ނޫން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލްމު ލެއްވި. އެހެންނަމަވެސް މި އީޖާދުކޮށް ދުނިޔެއަށް އޭތި ފަޅާއަރުވާލީ ހޯދީ ކާކު؟ ސައިންޓިސްޓް. ހިނގާ ވަކި ސަރަހައްދެއް ބަލަން. ފަހަރެއްގަ ނަން ތިޔަ ކުދިން ހަނދާން ނެތިދާނެ. އިނގިރޭސީން، ދިވެހިން، އިސްލާމުން، ލަންކާ މީހުން، ކޮން ބައެއް؟ އިސްލާމް. އިސްލާމު. އިސްލާމުން ފުރަތަމަ އުފެއްދި. މި ތިޔަ ކުދިންނަށް ނޭނގޭ އެއްޗެއް މުދައްރިސް ކިޔާދޭނަން. މި ޝަބީރު އަޙްމަދު ކިޔާ މީހަކު އޮންނާނެ ވަރަށް ބޮޑު ދިރާސާއެއް ލިޔެފަ. އޭނަގެ ފޮތުގެ ނަމަކީ Development of Science and Technology in Islamic History. މީގެ އޭނަ އޮންނާނެ ބުނެފަ ހިސާބުގަ މި ހިމެނޭނެ ސުމެއް. ލައްބަ. ލައްބަ. ސުމެއް މީ ގުނުމުގެ ވަސީލަތެއް ކަމަށް އޭނަ ހޯދާ ފުރަތަމަ ނެރުނީ، ނެރެފަ ސައިންސް އޭގެ ބޭނުން ކުރާ ގޮތް ހޯދީ. ލައްބަ. ތިޔަ ކުދިން އެނގޭތަ ކޮމްޕިއުޓަރ ސޮފްޓްވެއާ އުފައްދާއިރު ސުމެއް ވަރަށް ބޭނުންތެރިކަން؟ ލައްބަ. ވަރަށް ބޭނުންތެރި. ދެން ނުވައެއް ބޭނުންތެރިތަ އެޔަށް؟ ނޫން. ލައްބަ. ބޭނުމެއްނު. ބޭނުމެއް. ސުމެއް އެކެއް، ސުމެއް އެކެއް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެން މި ހުންނަނީ އިންސާނުން އީޖާދުކުރާ އީޖާދުތަކަށް ސައިންސުގެ ބޭނުން ހިފާ މިންވަރު. ތިޔަ ކުދިން އެނގޭތަ ފިޒިކްސް ހޯދީވެސް ކާކު؟ އިސްލާމުން. ބަރާބަރު. އިސްލާމުން ހޯދި. މި ބުނެވޭ ގޮތުގަ ފިޒިކްސްގެ ޒަމާނީ ހޯދުމެއް، އެންމެ މި ޒަމާނުގެ ހޯދުމެއް، އެންމެ ފުރަތަމަ ލިޔެ ތައްޔާރުކޮށް އެ ދިރާސާކޮށް ތަހުލީލުކޮށް ހެދީ ޚާޒިނީ ކިޔާ މީހަކު ކުރި އަޖުމައެއްގެ ތެރެއިން. އެއީ މުސްލިމެއް. އިނގޭ؟ ލައްބަ. އެހެން ވަރަށް މޮޅު އިލްމެއް ސައިންސަކީ. އިނގޭ؟ ލައްބަ. ދެން ބަލަމާ ހިނގާ ސައިންސް ބަލާލި ކޮންމެ ދިމާއަކުން މި ހުންނަނީ. ތިޔަ ކުދިން ލައިގެން ހުރި ހެދުން އެއީ ސައިންސްގެ ހޯދުމެއް. އެއީ ތި އެއްޗިހި މި ފާޑު ފާޑުގެ ވަސީލަތްތަކުން ނަގާ ކުނި ނުވާ ގޮތް ހަދާ ބޭނުންކޮށް ދޯ؟ ކުރިން ލާނީ ހަމަ ފޮތިގަނޑެއް. ދެން ހަނާން އައީ ކާރެއްގަތަ؟ ނޯ. ނޫން. ވަރަށް ރަނގަޅު. މި ކާރާ ސައިކަލާ މި އެއްޗިއްސަކީ؟ ހަމަ ޓެކްނޮލޮޖީ. ބަތްކާން ގެންގުޅޭ ތައްޓާ ސަމްސަލާ މީ؟ ޓެކްނޮލޮޖީ. ޓެކްނޮލޮޖީ. ބަދިގެ ތެރޭގަ ހޫނު ކުރުމާ ކެއްކުމަށް މިއަދު ގެންގުޅެނީ؟ ޓެކްނޮލޮޖީ. ތިޔަ ކުދިން ކިޔަވާ ސުކޫލުގަ ހަރުކޮށްފަ އޮންނަ ކަޅު ބޯޑުތައް؟ ޓެކްނޮލޮޖީ. ކަޅު ބޯޑު ވެސް ޓެކްނޮލޮޖީ. ހުދު ބޯޑު، ވައިޓް ބޯޑު ވެސް ޓެކްނޮލޮޖީ. މިހާރު އައީ ކޯޗެއް؟ ޕްރޮޖެކްޓަރ. ސްމާޓް ބޯޑާ ޕްރޮޖެކްޓާ މި އެއްޗިސް ޓެކްނޮލޮޖީ. އެހެންވެ ބަލާލި ކޮންމެ ދިމާއަކުން ހުރި ކޯޗެއް؟ ސައިންސް. ސައިންސް. އަދި؟ ކޮންމެ ކޮޅަކަށް ޓެކްނޮލޮޖީ. އެނބުރުނަސް ހަމަ އޮންނާނެ ސައިންސް. ސައިންސް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ސައިންސްގެ ފައިދާ ބަލާލި ކޮންމެ ދިމާއަކުން ފެނިއްޖެއްނު ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެއީ މިއަދުގެ ސުރުޚީގެ މައުލޫމާތުކޮޅު. އެބައޮތްތަ ސުވާލެއް؟ ސުވާލެއް ނެތް. ނޯ. މޫމިން؟ ނެތް. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އެނގުނީތާ ދޯ؟ ދެން އޮތީ މި ތަޤްރީރު ކުރުމުގެ މައުލޫމާތު. އިނގޭ؟ މިއަށްފަހު ތިޔަކުދިން ޖެހޭނެ ނަމޫނާ ތަޤްރީރެއް ކިޔާދޭން. ކޮންމެ ކުއްޖަކު ޖެހޭނެ ވާހަކަ ދައްކަން، ވާހަކަ ދައްކާ ގޮތަށް އެއް ޕޮއިންޓަށް ސައިންސްގެ ހޯދުން މީ އަޖާއިބެއް. ލައްބަ. ކޮބާ ތިޔަކުދިންގެ މައުޟޫޢަކީ؟ ސައިންސްގެ ހޯދުން މީ އަޖާއިބެއް. ވަރަށް ރަނގަޅު. ޔޫސުފް ހާދަ ރީއްޗަށް ކިޔާލި. އަދި ކިޔާލަބަ. ސައިންސްގެ ހޯދުމަކީ މީ ހަމަ ބޮޑު އަޖާއިބެއް. ވަރަށް ރަނގަޅު. އިނގޭ. މި ވާހަކަ ދެއްކުންތެރިކަމުގަ މުދައްރިސް ކުރިން ކިޔާދީފިން ހަނާންމެންނަށް އަޑުއިވިފަ އޮންނާނެ އަތް ހަރަކާތް ކުރަންވީ ގޮތް، ލޯ ގެންގުޅެންވީ ގޮތް، ހަށިގަނޑު ގެންގުޅެންވީ ގޮތް، ރާގު ގެންގުޅެންވީ ގޮތް. މިއަދު އާ ވާހަކައަކަށް އޮތީ މި ވާހަކަ ދައްކާއިރު ބޭނުންކުރަން ޖެހޭނެ ދުނިޔޭގެ އަޖާއިބެއް ފަދަ ކޮންމެސް މޮޅު ވާހަކައެއް. ލައްބަ. ދުނިޔޭގެ ކޮންކަހަލަ ވާހަކައެއް؟ އަޖާއިބެއް ވާހަކަ. ވާހަކައެއް. މިއަދުގެ މައުޟޫޢާ އަދި ގުޅޭވެސް މެ ދޯ؟ ލައްބަ. އަޖާއިބެއް ކަހަލަ ވާހަކައެއް ދައްކަން ޖެހޭ. އިނގޭ؟ ލައްބަ. މިސާލަކަށް މި ވަރަށް މުހިއްމު ވާހަކައެއް މި ތިޔަ ކުދިން އެނގޭތަ؟ މޫދުގަ އެއް މޫދުގެ މި މޫދުގެ އަނެއް މޫދަށް މިހެން ނަންނަން ކިޔާފަ ހުރޭނު. ލައްބަ. މޫދުގެ މިހެން ދެ ބައެއް އައިސް ބައްދަލުވާ ތަނުން މޫދު ދަތުރުކުރާތަން ބަދަލުވެދާނެތަ؟ ލައްބަ. ބަދަލުވެފަ ހުރޭ. އެނގޭތަ އެ ދިމަދިމާގެ ނަންތައް؟ ނޭނގެ. ނޭނގެ. ތިޔަ ކުދިން އެނގޭތަ ނީލަ ކޯރު އެއީ ވަރަށް ދިގު ކޯރެއްކަން؟ ލައްބަ. ލައްބަ. ދުނިޔޭގެ އެންމެ ދިގު ކޯރު. އެންމެ ދިގު ކޯރު. ކިތައް ޤައުމު އެއީ މިސްރުގަ އޮންނަ ކޯރެއް. މިސްރުގަ އޮންނަ ކޯރެއް. އިންޑިއާ މީހުން ބުނާނެ އިންޑިއާގަ ވެސް އޮވޭ. އެއީ އިންޑިއާ މީހުންނަށް ނޭނގުނީ ކަމަށް ވެދާނެ. އެހެން އިންޑިއާއާ ގުޅިފަ އޮވެއްޖިއްޔާޔޯ؟ އިންޑިއާ ގުޅިފަ އޮވެއްޖިއްޔާ ދެން އެމީހުން ވަރަށް އުފާވެދާނެ އެމީހުން ބުނި ގޮތަށް ތެދުވީމަ. ވަރަށް ރަނގަޅު. އިނގޭ. ތިޔަކުދިން އެނގޭތަ މި މިސާލަކަށް ސައިންސްގެ އީޖާދު އިނގޭ؟ ލައްބަ. ސައިންސްގެ އީޖާދުގެ މޮޅު ވާހަކަ ދައްކާ، އަހެދީ ނޫނިޔާ އިސްލާމް ހިދާޔަތުގެ ވާހަކަ ދައްކާ، ނޫނީ ރަނގަޅު އަޚްލާގުގެ ވާހަކަ ދައްކާ، ނޫނިޔާ މި އެހެން މައުޟޫއަކަށް ވާހަކަ ދެއްކިޔަސް ތިޔަކުދިން ގުޅޭ ގޮތަކަށް ގެނެވެންޏާ، ގެނެވިދާނެ މައުޟޫއެއް މި މިސާލަކަށް އަޖާބެއް ކަހަލަ ވާހަކައެއް މި ތާރީޚުގެ ތެރެއިން. ނީލަ ކޯރަކީ މިހެން ފުރި ބަންޑުންވާ ކޯރެއް. އިނގޭ؟ ލައްބަ. ނީ ބަންޑުންވާއިރު ވަރަށް ގިނަ މީހުންގެ ދަނޑު ގޮވާންތައް ހަލާކުވާނެ އިހު ޒަމާނު. އެހެންވީމަ ވާހަކަ ދައްކާއިރު ބޭނުން ކުރެވިދާނެ އަޖާބަކީ، ނީލަ ކޯރު ފުރި ބަންޑުންވާން ފެށީމަ، ނީލަ ކޯރަށް ސިޓީ ލިޔުނީމަ ބަންޑުން ނުވޭ. އެ ކިހިނެއް ވާ ކަމެއް؟ އަޑު އެހިންތަ އެ ވާހަކަ؟ ނޫން. އަޑެއް ނާހާ. އަޑެއް ނާހާ. މީ ކުރީގަ ވަރަށް އިހު ޒަމާނުގަ ކޮށްއުޅުނު ކަމެއް. މީހުން ގަބޫލު ކުރަނީ އެގޮތަށް. ނީލަ ކޯރަށް ސިޓީއެއް ދިނީމަ އޭތި ސިޓީއެއް ދިނީމަ ނީލަ ކޯރު ބަންޑުން ނުވަނީ. ނީލަ ކޯރު ވަރަށް އުފާވެފަ ހުންނާތީ. މީހުން ދެކޭ ގޮތުގެ އަޖާބެއްގެ ވާހަކަ މީ. ހަގީގަތުގަވެސް އޭގެ އަސްލު ﷲ ދެނެވޮޑިގެން ވަނީ. އެކަމު އެކަންތައްތައް ވާތީތާ ކޮންމެސް ވަރަކަށް ދިމާ އެ ވަގުތާ ސިޓީލާ ވަގުތާ ދިމާވަނީ ކަންނޭނގެ ހިނދޭ ވަގުތާ. ކޮންމެވެސް އެ ތޫފާންތަކުން ސަލާމަތްވެ. ވެދާނެ ހަމަ ސިޓީއެއް ދިނީމަ އޭތި ދަނީ އަޑިއަށް ކަމަށް. މޯދު. ނޫން. އޭގަ ވަނީ ކޮންމެސް އެހެން ގުޅުމެއް ވަނީ. އެހެންވެ ތިޔަކުދިން ވާހަކަ ދައްކާއިރު މިހިރަ ބޮޑެތި އަޖާބުތައް ބުނެދޭން ވަރަށް ރަނގަޅުވާނެ. ވަރަށް މުހިއްމުވާނެ. ދެން އަނެއް އަޖާބަކީ މިސާލަކަށް ތިޔަކުދިން އެނގޭތަ މި ގައުމަށް ކިޔާ ނަން؟ އިޖިޕްޓް. މުދައްރިސްމެންގެ ގައުމަށް ކިޔާ ނަން؟ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ. ތެދެއް. ލައްބަ. މޯލްޑިވްސް އެއް ނޫންތަ؟ އެ އިނގިރޭސިން ބުނަނީ. އެހެންތަ؟ ދިވެހިން ރާއްޖެ. އިނގިރޭސިން ވެސް ދިވެހިރާއްޖޭގެ ނަން ވާނެ ދިވެހިރާއްޖެއަކަށް. ލައްބަ. ހަނާނަށް އިނގިރޭސިން ކިޔަނީ ކީކޭ؟ ހަނާން. ކީއްވެ އޭގެ މާނަ އިނގިރޭސިން ނުކިޔަންވީ؟ އެހެން ނޯންނާތީވެ. އެއީ ބޭރު ގައުމުގެ ބަޔަކު ރާއްޖެ ދިން ނަމެއް މޯލްޑިވްސް. މާލްދީވް. އައި މާލެ ދިވެހި ރާއްޖެ ކިޔަން ވެގެން މާލްދީވް، މާލްދީވް، މާލްދީވް. މުދައްރިސަށް ހީވަނީ. ދެން މާލްދީވް އެއީ އަރަބިން ކީ ނަން. އެހެންވީމަ މޯލްޑިވްސް އެ މީހުން އެގޮތަށް ކީ. އެހެން މީގަ އަޖާބުވާ ތަންކޮޅަކީ މުދައްރިސްމެންގެ ގައުމުގެ ނަން މުދައްރިސްމެން ވެސް ކިޔަނީ ނުބައިކޮށް. މޯލްޑިވްސް. ނޫންތަ އެވަނީ؟ މުދައްރިސްމެންގެ ގައުމުގެ ނަމަކީ ދިވެހިރާއްޖެއެއްނު. ލައްބަ. ނޫންތަ؟ އިންޑިއާއިން، މި އިންޑިއާއިން އަހަރުމެން ކިޔަނީ ކޮން ނަމެއް؟ އިންޑިއާ. ނޫން، ހިންދުކަރަ ކިޔަނީ. އެކަމް އެ ހިންދުސްތާނެއްނު ކިޔަނީ. ހިންދުސްތާން. ހިންދުސްތާން ފިލްމު ބަލައެއްނު ދޯ؟ ލައްބަ. އެކަމް އެމީހުން ކިޔާތަ އެތަނަށް، އެމީހުން ކިޔާނީ ހިންދުސްތާން، އެމީހުންގެ ބައެއް ހިސާބުތައް. އެކަމް މުޅި ދުނިޔޭގަ އަދި އެމީހުން ވެސް ކިޔާނީ ރިޕަބްލިކް އޮފް އިންޑިއާ. އެމީހުން ކިޔާ ނަމެއް ނުވޭ. ލައްބަ. ދޯ؟ އެހެންވީމަ، މީވެސް މީ މުހިއްމު މައުލޫމާތު. މި ކިހިރަ ކަހަލަ ވާހަކަތައް މި ދައްކާ މައުލޫތަކާ ގުޅިގެން ދެއްކީމަ މީހުން ޝައުގުވެރިވާނެ. އިނގޭ؟ ވަރަށް އަޖާބު ވަނެވި. އެކަހަލަ ވާހަކަތައް ދެއްކީމަ މީހުން ކިހިނެއް ވާނެ؟ ވަރަށް ހައިރާންވާނެ. ވަރަށް އަޖާބުވެފަ. ކޮބާ؟ ހިނގާ ނަމޫނާ ވާހަކަ އަޑުއަހަން. ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. ނަމޫނާ ވާހަކަ އަޑުއަހާ ނިމޭއިރު ތިކުދިން ވެސް ތައްޔާރުވާން ޖެހޭނެ އިނގޭ؟ ލައްބަ. ތިކުދިންގެ މައުލޫއަކީ ކޮބާ؟ ސައިންސްގެ ހޯދުން. ސައިންސްގެ ހޯދުން ބޮޑު އަޖާއިބު. ވަރަށް ރަނގަޅު. ތައްޔާރު. ޕޯޑިއަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުލޫއަކީ ބަލާލި ކޮންމެ ދިމާއަކުން ސައިންސްގެ ފައިދާ. ތިކުދިންނަށް އިނގޭތަ ސައިންސަކީ ކޮބައިކަން؟ ހަގީގަތުގަ ސައިންސަކީ ހަރަކާތެއް. އޭގަ ގުދުރަތީ އަސްލެއް އެބައޮވޭ. އަދި ހަމައެހެންމެ އޭގަ އިލްމެއްވެސް އެބައޮވޭ. މިކަންތައްތައް މި ޖެހެނީ ހޯދަން، ދެނެގަންނަން. މި ކަންތައްތައް ދެނެގަތީމާ އެ ވެގެންދަނީ ސައިންސްގެ ހޯދުމަކަށް. ތިޔަކުދިންގެ ކޮންމެ ކުއްޖެއްގެ އަތުގަ މިއަދު އޮންނާނެކަން ޔަގީން ޓެކްނޮލޮޖީގެ ކޮންމެސް ވަސީލަތެއް. ތިޔަކުދިންނަށް އިނގޭތަ މި ޓެކްނޮލޮޖީއަކީ ވެސް ސައިންސްގެ މީރު ރަހަ؟ މިއަދު ތިޔަކުދިން ލިޔަން ތި ގެންގުޅޭ ގަލަމާ، ފޮތާ، ކަރުދާސް ފަދަ ތަކެއްޗަކީ ވެސް ސައިންސުން އަޅުގަނޑުމެންނަށް ހޯދުނު ތަކެތި. ސައިންސްގެ އެހީގަ އީޖާދު ކުރެވުނު ތަކެތި. ކައްކާ ބަދިގެއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ސައިންސްގެ އެހީގަ އީޖާދު ކުރެވިފައިވާ ތަކެތި. ކައްކާއިރު ބޭނުންކުރާ ސަމްސަލާ، އުލާ، ވަޅިއަކީ ވެސް މިއަދު ސައިންސްގެ އީޖާދުން ހޯދުނު ތަކެތިކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން މިއަދު އުޅޭ ކުލާހަށް ބެލިކަމުގަ ވީނަމަވެސް، ދިރިއުޅުމުގެ ލުއިފަސޭހައަށް ބެލިކަމުގަ ވީނަމަވެސް، ސައިންސްގެ އަލީގަ އުފައްދާފައިވާ ޓެކްނޮލޮޖީގެ ފައިދާތައް އެނގިގެން އެބަދޭ. އަދި ކޮންމެއަކަސް ސައިންސާ ނުލާ މިއަދު ދިރިއުޅެވޭކަށް ނެތް. އިންސާނާގެ ހަޔާތުގަ ސައިންސް ވެފަވަނީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗަކަށް. އަދި އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ބަލާލި ކޮންމެ ދިމާލަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ސައިންސްގެ ފައިދާތަކެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕޯޑިއަމް. ކޮބާ މިހާރު ނަމޫނާ ތަގުރީރު އިވިގެން އެދިޔައީ؟ ކިހިނެއް ވަނީ ތަގުރީރު؟ ވަރަށް ރަނގަޅު. ތެދެއް މޫމިން؟ ރަނގަޅު. އެއްވެސް އިސްލާހެއް ނެތް. ރާގު އެވަރު އިސްލާހު ކުރެވިދާނެ ރީތިކޮށް. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ތި ޚިޔާލު މިހާރު ރީމް އިންނާނެ އަޑުއަހަން. އިނގޭ އެ ބުނެވުނީ ދޯ ނަން މިހާރު. އެނގޭތަ ކޮން ކުއްޖެއްކަން ވާހަކަ ދެއްކީ؟ ކޮން ކުއްޖެއް؟ ރީމް. ރީމް. މުދައްރިސަށް ބުނެވުނީ ދޯ ނަން؟ ލައްބަ. އެއީ ދޯ އެވީ. ރީމް. ރީމަށް އެހެންވީމަ ހިނގާ ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެމާ. މި ދެންމެ އިވިގެން ދިޔަ ރީމްގެ ވާހަކަކޮޅުން އެނގުނީ ސައިންސަކީ ވަރަށް ހީ ނުކުރާ އެއްޗިހިތަކެއް އަހަރުމެންނާ ހަމަޔަށް ގެނެސްދިން އެއްޗެއް. ފަންސުރު، ގަލަން، ބޮލުގަ ޖަހާ ދަތި، ފުހޭ ރަބަރު، މިކަހަލަ ހުރިހާ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކެއް މި ގެނެސްދިނީ ކޯޗެއް؟ ސައިންސް. ސައިންސް. ދެން އޮތީ ތިޔަކުދިން ވާހަކަ ދެއްކުން. ލައްބަ. އިނގޭ؟ އެންމެ ފުރަތަމަ ވާހަކަ ދައްކާނީ މޫމިން. އިނގޭ؟ މޫމިން ފައްޓަމާ ހިނގާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސައިންސްގެ ހޯދުންތައް މީ އަޖާއިބެއް. ބައްލަވާލައްވާ، ސައިންސްގެ ހޯދުންތަކުން އެ ހޯދާ ބޭސް. އަޅުގަނޑުމެންނަށް މީން ދުވަހަކު ފަރުވާ ނުލިބޭ ބައްޔަށް ވެސް ފަރުވާ ލިބެމުން އެބަދޭ. އަދި ނޫސްތަކުގަ އާ ކިޑްނީތަކާ އާ ހިތްތަކާ އީޖާދު ކުރާ ކަމަށް ވެސް އެބަ ބުނެވޭ. މީ ހަމަ ސައިންސްގެ އަޖާއިބެއް. ވައްސަލާމް ޢަލައިކުމް. މޫމިން، އާ ހިތްތައް ވެސް އެބަ އުފައްދާތަ؟ ލަފާ ކުރެވޭ. އެހެން ދޯ؟ އެހެންވީމަ އާ ހިތްތައް އުފައްދާ ކަމަށް ތީ ވަރަށް ވަރުގަދަ ކަމެއް ތާ ދޯ؟ ހިތް ގޯސް މީހުންގެ ހިތް ބަދަލުކޮށްލާނެ. ތިބޭނު ހިތް ނުބައި މީހުންގެ. އެހެންވީމަ ވަރަށް ރަނގަޅު ކަމެއް ތީ. އިނގޭ؟ މުދައްރިސް ވެސް އަޑުއެހީމޭ ކިޑްނީ ފަދަ ތަކެތި އުފައްދާ ކަމަށް. އިނގޭ؟ ވަރަށް ރަނގަޅު. ހަނާން. ހަނާންގެ ވަގުތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ސައިންސަކީ މީހުން އެންމެ ގިނައިން ބޭނުންކުރާ އުފެއްދުމެއް. ސައިންސާ ޓެކްނޮލޮޖީގެ ސަބަބުން މީހުންގެ ދިރިއުޅުން ވަނީ ފަސޭހަވެފަ. އާދެ، އެގޮތުން ކުރީ ޒަމާނުގަ މިކަހަލަ މޮބައިލް ފޯންތަކެއް ނުހުރޭ. މިހާރު ދުރުގަ ހުރި މީހަކަށް ގުޅަން ބޭނުން ވިޔަސް ގުޅޭ. އަދި އެހެން މީހުން ކުރާ ކަންތައްތައް ވެސް ބަލާލެވޭ. އެހެންވީމާ، ސައިންސްގެ ހޯދުމަކީ ވަރަށް ބޮޑު އަޖާއިބެއް. ވައްސަލާމް ޢަލައިކުމް. ހަނާން ހާދަ ފައްކާކޮށޭ ތި ދިޔަ އިނގޭ. ވަރަށް މޮޅު އަތުރާލާފަ ހުރިލެއް އިނގޭ. މި ހަމަ ބަލާލެވޭތަ ދުރުގަ ކުރާ ކަންތައްތައް؟ ލައްބަ. މިހާރު ހަނާން ތީނީ މިތާނު. މަންމަ ގޭގަ ކުރާ ކަންތައް ހަނާން އަތުގަ ފޯނެއް އޮތީވިޔަ ބަލާލެވޭނެތަ؟ ލައްބަ. ވާހަކަ ވެސް ދައްކާލެވޭނެ؟ ލައްބަ. ބަލާގެން. ހާދަ މޮޅޭ. އެހެންވީމަ މުދައްރިސް މި ފާޑުފާޑު މީރު އެއްޗެހި ކައްކަން ޔޫރަޕަށް ގުޅާލައިގެން ބަލާގެން ކައްކާނެ. ދޯ ހެދޭނެތަ އެހެން ވެސް؟ ލައްބަ. އެހެންވީމަ ވަރަށް މޮޅު އެއްޗެއް ތީ އިނގޭ. ކޮބާ ޔޫސުފްގެ ވަގުތު؟ ޔޫސުފް ކިޔާނީ ކޯޗެއް ކައްކާ ވާހަކަ ބާ؟ ނޫން ހަމަ. ފައްޓާ ބިސްމި ކިޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސައިންސްގެ އުފެއްދުން މީ ހަމަ ވަރަށް ބޮޑު އަޖާއިބެއް. އެ ކީއްވެ؟ ކުރީ ޒަމާނުގަ މީހުންގެ ފަންކާއެއް ނުހުރޭ، ގެ ފިނި ކުރާކަށް އެއްޗެއް ނުހުރޭ، ދެން ހާދަ ހޫނުވާނެއެއްނު. އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބިފަވަނީ ހަމަ ފަންކާތަކާ، އޭސީތަކާ، ދެން ހަމަ ބައިވަރެއް. ހީކަރުވާ ވަރުން ހަމަ ގަނޑުވާ ވަރު. ދެން ހަމަ މިހުރި މޮބައިލް ފޯންތަކާ، ކޮމްޕިއުޓަރުތަކާ، މީގެން ހަމަ އަޖައިބުވެނިވި ފައިދާތަކެއް އެބަ ކުރެވޭ. ކޮންމެ ދިމާލަކަށް ބަލާލިޔަސް ފެންނަނީ ހަމަ ސައިންސްގެ އަޖައިބުވެނިވި ވާހަކަތައް. އެހެންވީމާ، ސައިންސްގެ އުފެއްދުން މީ ހަމަ ބޮޑު އަޖައިބެއް. އެހެންވީމާ، ޔޫސުފްގެ ވާހަކަ މިވީ ހަމަ މުދައްރިސަށް ހަމަ ވަރަށް ބޮޑު އަޖައިބަކަށް. ލައްބަ. ދޯ؟ އެ ކީއްވެ ޔޫސުފް ވާހަކަ ދެއްކިއިރު ހަމަ ހީވަނީ ކުރިމަތީ ބަޔަކު ބައިތިއްބައިގެން ވާހަކަ ދައްކާލާހެން. އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް އެކަން ގަބޫލު ކުރެވޭނެ ދޯ ކުދިންނޭ؟ ލައްބަ. ޔޫސުފް ވާހަކަ ހަމަ ހީވަނީ އެގޮތަށް ގެންދިޔަހެން. ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު އިނގޭ. ޝުކުރިއްޔާ. ޔޫސުފް ވެސް، މޫމިން ވެސް، އަދި ހަނާން ވެސް ވާހަކަ ދައްކާލިއިރުގަ އަޑުއަހަން ތިބި ކުދިންނަށް ވިސްނޭނެ މި ސައިންސަކީ ހަމަ ހަގީގަތުގެ އަޖައިބެއް އިނގޭ. އެ މި ސައިންސްގެ ސަބަބުން އެބަ ހޯދާ ވަރަށް ގިނަ ވާހަކަ. މި ޔޫސުފް އެނގޭތަ، މޫމިން އެނގޭތަ، މި ވަރަށް ފަހުން ރާއްޖޭގެ ޕްރޮފެސާ އުގޭލް ވަނީ ސައިންސްގެ އެހީގަ އުފައްދާފަ މި ދޮގުތޯ ހަދަނީ، ދޮގު އޮޅުވާލަންތޯ ވާހަކަ ދައްކަނީ ބަލަން ވެސް މި ޓެކްނޮލޮޖީގެ ވަސީލަތެއް، ސޮފްޓްވެއާއެއް. އެހެންވީމަ ހަމަ ލައި ޑިޓެކްޓަރ ކިޔާ ކޮންމެސް ކަހަލަ. މުދައްރިސާ ނަން އެހާ ބޮޑަށް ހަނދާން ނެތް. މޫމިނަށް ތިވަރު ހަނދާން ވެއްޖެތަ؟ މީ އީޖާދު ހޯދައިދިނީ ވެސް ކޯޗެއް؟ ސައިންސް. ސައިންސް. އެހެންވީމަ ސައިންސަކީ ހަމަ ހަގީގަތުގައި އަޖާއިބެއް. މި ބަލާލި ކޮންމެ ދިމާއަކުން ފެންނަނީ، ބަލާލި ސައިންސްގެ އީޖާދުތައް. މި މިއަދުގެ މައުޟޫއަކަށް މުދައްރިސްމެން ހަދާގެން ވާހަކަ މި ދެއްކީ، ބަލާލި ކޮންމެ ދިމާއަކުން ފެންނަނީ ސައިންސްގެ ފައިދާ. އެހެންވެ ފައިދާ ހުރި އެއްޗެއް ބައެއްފަހަރު އޭގެ ނުބައި ގޮތުގަވެސް މީހުން ފައިދާ ހިފާ. ދޯ މޫމިން؟ ލައްބަ. ސައިންސްގެ ބޭނުން ނުބައި ގޮތުގަ ހިފާކަށް ނުއެއް ވާނެ. އިލްމު ހިފަންވާނީ ރަނގަޅު ބޭނުމުގަ. މިއަދުވެސް މި ތިޔަކުދިންނަށް ފައިދާހުރި މައުލޫމާތުކޮޅެއް ލިބުނުކަމަށް އުއްމީދު ކުރަން. މިއަދު ކިޔާދިނީ މައުޟޫއަކަށް މިނެގީ ސައިންސްގެ ފައިދާތައް ބަލާލި ކޮންމެ ދިމާއަކުން ފެންނަ ކަމަށް. ދެން ހުނަރެއްގެ ގޮތުގަ މިނެގީ ވާހަކަ ދައްކާއިރުގަ ވާހަކައިގެ ތެރެއިން ކޮންމެސް ކަހަލަ ވާހަކަތަކެއް އަޖާއިބެއް ދުނިޔޭގެ އެކި ކަންކޮޅުން ގެނެސްގެން ކިޔާދޭށޭ. އޭރުން މީހުން ވަރަށް ވާހަކަ އަޑުއަހާ ހިތްވާނެ. އިނގޭ މޫމިން؟ ދެން އަޑު ނީވޭ ކަހަލަ ވާހަކަތައް ދެއްކީމަ ބޮޑަށް އަޑުއަހާ ހިތްވާނެ. އިނގޭ މޫމިން؟ ލައްބަ. އެ ކަހަލަ ވާހަކަތައް ދައްކާށޭ. ދެން މިއަދުވެސް ނަމޫނާ ވާހަކައެއް އިވިގެން ހިނގައްޖެ ރީމްގެ ވާހަކަކޮޅެއް. ދެން މި ކުދިން ވެސް ވާހަކަ ދައްކާފި. ތިޔަ ކުދިން ވެސް ވާހަކަ ދައްކައްޗޭ އިނގޭ. ހަމައެކަނި އަޑުއަހައިގެން ތިބެގެން ކަމަކު ނުދާނެ. މި ކުލާހުގަ ބައިވެރިވި ކުދިން ވެސް ވާހަކަ ދައްކާފި. ހިނގާ ޕްރޮގްރާމް ނިންމާލަމާ ދޯ؟ ލައްބަ. ހަމަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ފައިދާއެއް ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕޯޑިއަމް.